హాయ్ గైస్, నేను మీ భరత్. ఈరోజు తిరుపతిలో నలక్క అయితే ఉన్నాయి, బీభత్సంగా కాస్తున్నాయి. చెరుకు రసం తాగడానికి అయితే వచ్చాము. చూడండి, చెరుకు రసం అయితే ఒకటి ఇవ్వమని చెప్పాను. నేను ఒక చెరుకు రసం ఇవ్వండి అని చెప్పేశాను. చూడండి, ఎండలు అయితే ఎంత బీభత్సంగా వస్తున్నాయి. వడదెబ్బ తగిలితే ముసలివాళ్ళు కూడా వస్తారనమాట. అలా కాస్తున్నాయి మరి ఎండలు. అన్న అయితే రెడీ చేస్తున్నారు. చూడండి, దాంట్లో చెరుకు పెట్టాడు. ఆటోమేటిక్గా మిషన్లో నుంచి వచ్చేసే కిందకి చూస్తున్నారు కదా. ఇప్పుడైతే మనకు అందులో లెమన్ కలిపి ఇస్తాడు. నాకైతే ఇచ్చేసాడు. చల్లగా ఉంది, స్వీట్గా, కొద్ది పుల్లగా సూపర్గా ఉంది. చాలా బాగుంది ఏదైతే. తర్వాత అన్న మళ్ళీ అది తాగిన తర్వాత మళ్ళీ ఇంకా కొద్దిగా ముగ్గులుంటే దాన్ని కూడా అయితే ఇచ్చాడు మనకు. తాగేయండి మీరే అని చెప్పి. ఓకే గైస్, లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ప్లీజ్.